모든 문제 해결자십니다. イエスはキリストです。すべての問題の解決者です。 그리스도는 부활하셔서 우리와 함께 계십니다. キリストは復活して共におられます。 아멘. 배너라고 하는 영화를 원래는 소설이었습니다만은 그 작가인 루 웰리라는 사람은 예수님의 부활을 안 믿어졌어요. グラディエーターという映画があります。その原作の小説はベンハーというのですが、その作者は最初イエス様の復活を信じられない人でした。 어떻게 사람이 죽어서 부활할 수가 있는가? 一体どうして人間が死んだ後よみがえることができるんだ。 성경 말하는 게 엉터리다. 聖書に書いてあることはデタラメだ。 그래서 그걸 조사해서 내가 성경이 이 예수님 부활했다는 것은 가짜라는 것을 증명해야겠다. だからいろんな歴史的な事実を調査して聖書に書いてあることは嘘であることを証明しよう考えました。 자기 인생을 걸고 모든 것을 걸고 시간과 경기를 걸고 돈을 걸고 그걸 다 조사했습니다. それで自分の人生をかけてそれこそ時間も若さも情熱もまた費用も使いながら事実を調査したわけです。 근데 조사할수록 예수님의 부활은 사실이에요. しかし調べれば調べるほどイエス様が復活したのは事実であるということが分かりました。 조사할수록 성경 말씀이 사실인 줄 調 알았어요. べれば調べるほど聖書の言葉は事実であることが分かりまし 그래서 た。 정말 진심으로 하나님 앞에 잘못을 회개하고 불신앙을 회개하고 반대로 이제 예수님 정말 부활하셨다. 성경은 사실이다라는 것을 증명하기 위해서 그 배너라고 하는 책을 썼습니다. それで心から悔い改めて間違いなくイエス様は今も生きておられる、イエス様は復活なさった、この事実をまた明るみにするためにベンハーという小説を書きました。 이 마귀는요 예수님의 부활을 모르도록 합니다. 悪魔はイエス様の復活がわからないようにします。 예수님이 부활했던 걸 믿기만 하면 구원받기 때문에. イエス様が復活したことを信じると救われるからです。 다른 것이 아니에요. 예수님이 십자가에 죽으시고 부활했다는 사실만 믿기면 구원받습니다. 他でもありません。イエス様が十字架で死なれ復活したこのことを信じさえすれば救われます。 마귀는 인간이 멸망받는 것이 마귀의 목적입니다. しかし悪魔の目的は人間が滅びることです。 멸망시키기 위해서 지금 다 마귀는 존재하고 있어요. 悪魔は今も私たち人間を滅ぼすために存在していま 그러니까 す。 부활 같은 것을 못 믿도록 하게 합니다. ですから復活が信じられないようにするわけです。 그런데 성경은 예수님의 부활을 증명한 책이에요. しかし聖書はイエス様の復活を証明した本です。 제자들은 예수님이 부활했다는 것을 생명을 걸고 증거했습니다. 弟子たちはイエス様が復活したことを命を懸けて伝えました。 정말 사랑하는 성도들이 예수님의 부활을 정말 믿고 생명 얻고 또 증인되기를 주의 이름으로 축원합니다. 愛する生徒の皆さんがイエス様が復活なさったことを信じて永遠の命を得てまたこのことの証人になることを願います。 예수님은 사실적으로 부활하셨어요. イエス様は事実として復活しました。 사실적으로 지금도 살아계십니다. イエス様は事実として今も生きておられます。 그것을 요한이 계속 지금 기록하고 있습니다. ヨハネはヨハネの福音書を通してずっとその事実出来事を書いているわけです。 예수님께서 부활해가지고 부활하신 첫날 막달라 마리아는 여자한테 나타났습니다. イエス様は復活した初日にマグダラのマリアの前に現れました。 마리아가 그걸 보고 정말 너무 기뻐서 베드로에게 알려주었습니다. マリアはそのイエス様の姿を見て大喜びしてペテロにこのことを伝えました。 베드로가 와서 또 주님을 만났습니다. そしてペテロもやってきてイエス様の姿を見ました。 근데 그 소식을 듣고도 정말 그럴 수 있을까 하고 어떤 제자 두 사람은 엠마오로 자기 고향으로 가고 있었습니다. しかしこの知らせを聞いても本当にそんなことがあり得るんだろうか、そのように悩み失意した弟子のうちの2人はもう家に帰ろうとエマオに下ろうとしていました。 누가복음 24장에 나오는 내용인데 그때 예수님이 또 그들에게 나타나서 예수님 부활하신 내용을 확인시켜 주셨어요. そしてこれはルカの24章に書いてあることですが、その2人の弟子の前にもイエス様は現れて間違いなくご自分が生きておられることを証しされました。 또 요한복음에 나오는 내용인데 예수님이 부활하실 때 예수님께서 또 제자들에게 다 나타나 보여주셨어요. またイエス様は弟子たちが集まっている場所にも現れました。 근데 무서워가지고 제자들이 문을 꽁꽁 잠그고 있는데 문도 열리지 않았는데 예수님이 들어오셔가지고
보여주셨습니다. これはイエス様が十字架にかけられた後だったので、弟子たちは自分たちも殺されるんじゃないかと思って完全に怯えきって、すべての家のドアを全部閉め切っていました。しかしその閉め切った家の中にイエス様が現れて、あなた方に平安があるようにと言われたわけです。 부활하셔가지고 첫날에 그렇게 나타나셨어요. イエス様は復活して初日にこのように弟子たちの前に現れました。 근데 마침 거기에 도마라는 제자만 없었습니다. しかしこうやってイエス様は弟子たちの前に現れたのですが、この日ちょうど弟子の中でトマスというものだけはおりませんでした。 도마는 나는 안 봤기 때문에 못 믿겠다고 그렇게 말했어요. だからトマスはその後弟子たちから話を聞いても、いやまだ自分は自分の目で見ない限りそんなことは信じられないと言います。 내 손가락으로 예수님의 손을 넣어보고 못자국에 넣어보고 내 손으로 예수님의 옆구리를 넣어봐야 확인해서 믿겠다 그렇게 했어요. 実際にイエス様の手にある釘の跡を見て、イエス様の脇腹にある刺し傷を見て触って、そうしてからじゃないととても信じられないと言いました。 근데 예수님께서는 일주일 후에 제자들에게 보여주신 다음 일주일 후에 도마도 있었을 때 나타나셨습니다. そうしたらそれから1週間後、弟子たちがトマスも含めて集まっている時にもう一度イエス様は現れました。 도마한테 네 손가락으로 내 손을 찔러보고 네 팔로 네 손으로 내 옆구리를 넣으라고 했습니다. そしてトマスに言われます。あなたの指をここにつけて私の手を見なさい。手を伸ばして私の脇に差し入れなさい。 도마가 그걸 확인하고 나의 하나님, 나의 주님이라고 믿었습니다. トマスはこれを確認して私の主、私の神と信じました。 예수님께서는 네가 나를 보고 믿느냐, 나의 부활을 보고 믿느냐, 보지 않고 믿는 자가 더 복이 있다. イエス様はこう言われました。あなたは私を見たから信じたのですか。見ずに信じる者はより幸いです。 근데 그 후에 또 며칠이 지났는지는 모르겠지만 제자들이 그렇게 몇 번이나 예수님을 발견했는데도 왜 예수님 부활했다고 말하지 못하고 자기 고향으로 내려가가지고 갈릴리라는 그 바다에서 고기를 잡으려고 지금 있었습니다. そして今21章の場面ですが、このようにイエス様は何度も弟子たちの前に現れたんですが、弟子たちはイエス様が復活したことを証しすることもできず、述べ伝えることもできず、自分の故郷であるガリラヤの湖に戻って元の仕事に戻ろうとしているわけです。魚を取ろうとしていまし 베드로가 た。 중심이 돼서 베드로 제자 3명 있지 않아요? 예수님이 사랑하는 제자 베드로와 요한과 야고보인데 그 사람들을 중심으로 7명의 제자들이 이제 갈릴리에 있었습니다. 弟子たちの中でも特に中心的だったペテロとヤコブとヨハネ、この3人を中心にしてみんな自分の故郷に戻って昔の魚取りをもう一度やろうとしていたわけです。 베드로가 선동이 돼가지고 야 고기나 잡으러 가자. 그래서 밤에 고기를 많이 잡히기 때문에 그물을 가지고 배를 타고 밤새도록 고기를 잡았어요. 그런데 한 마리도 잡지는 못했어요. そしてよく魚が取れるのは夜から明け方にかけてなんですけれども、彼らが夜な夜な漁をしたにもかかわらず魚が1匹も取れることができませんでした。 근데 예수님이 새벽에 아침에 일찍 오셨습니다. そうやって疲れ果てている中、朝明けにイエス様がまた彼らの前に現れます。 그래서 제자들이 정말 고기도 못 잡고 지치고 이게 힘들 걸 알고 다 고기를 어디서 가져오셨는지 고기를 갖다 놓고 굽고 빵도 만들어서 어디서 가져왔는지 빵을 준비하고 그리고 제자를 기다리고 있었습니다. 弟子たちが一晩中漁をしても一匹も取れない、そして疲れている、完全にぐったりしている、そのことをご存知でイエス様は岸辺で待っていたわけです。彼らのためにパンも焼いて、彼らのために魚も焼いて待っていました。 그만큼 이제 배를 타고 오는 거예요. 弟子たちは疲れ切って湖から今岸の方に近づいてきているところ 예수님께서 です。 너희들 고기를 잡았느냐? そんな彼らにイエス様が声をかけました。魚は取れましたか？ 한 마리도 못 잡았습니다. 一匹も取れませんでした。 그물을 오른쪽에 내려라. ではこの網を右側に下ろしなさい。 그물을 내렸습니다. 言った通りにしました。 근데 밤새도록 한 마리도 못 잡았던 이들에게 그물 내리니까는 큰 고기가 153마리나 잡혔어요. そうしたら一晩中漁をしても一匹も取れなかったのに、この時イエス様が言われた通りに漁をしたら153匹も魚でいっぱいになったわけです。 보통 때 같으면 그 정도 많이 걸리면 그물이 다 지금처럼 옛날에는 그물이 좋은 그물이 아니었습니다. 옛날 그물로서는 다 찢어져야 하는데 그물도 하나도 찢어지지 않고 그대로 고기가 올라온 거예요. しかも当時は網といっても今のようにワイヤーで頑丈にできているわけではないので、あまりにも大量になってしまうと網が破れてしまうんですが、こんなに大量に魚を取れたにもかかわらず網も破れなかったわけです。 근데 그때 제자들이
눈이 팔짝 열린 거예요. この時弟子たちは気づきました。 이것은 이렇게 하신 분은 주님이라는 걸 こ 알았어요. んなことができるのは主だけだと気づきました。 그래서 부랴부랴 베드로가 주님 앞에 소시대 달려온 ペ 것입니다. テロが慌ててイエス様のところに駆けつけたわけです。 예수님께서 다 제자들에게 이 식사를 하도록 했습니다. イエス様は用意していた食事で弟子たちが十分に満腹になるようにしました。 그 외에도 예수님은 여러 차례 제자들에게 나타나셨습니다. これのみならずイエス様は何回にもわたって弟子たちの前に現れました。 사도행전 1장 3절 보면은요. 세를 받으신 후에 십자가 죽으신 후에 살아나셔서 여러 차례 제자들에게 보이셨다 이렇게 기록됐어요. 使徒一章3節を見てみるとイエスは苦しみを受けた後40日の間彼らに現れて数多くの確かな証拠を持ってご自分が生きていることを人たちに示されたと書いてあります。 마지막으로 감람산에서 승천하셨어요. そして最後はオリーブ山から天に昇られ昇天しまし 그때도 た。 제자들이 다 봤어요. その姿も弟子たちは全部見ていました。 한두 번 본 게 아니에요. ですから復活したイエス様をたまたま見たというレベルではないのです。一人二人しか見ていないというレベルではありま 고린도전서 せん。 15장에 보면 513명이 봤다고 그렇게 기록됐어요. 第一コリント15章を見てみると523人がイエス様を目撃したと書いてあります。 513명이. 513人がです。 나중에는요. 이 부활하신 주님이요. 바울에게도 나타나셨어요. そして後にはこの復活したイエス様がパウロの前にも現れます。 예수님의 부활은 사실이란 말이죠. ですからイエス様の復活は事実であるわけです。 예수 부활 말하는 것을 거짓말이라고 해가지고 예수 부활 말하는 사람을 잡으러 가던 바울이 예수님의 부활을 보고는 반대로 이제는 예수님이 부활했다는 것을 평생을 생명 걸고 전했습니다. イエスが復活したなんて嘘だ。イエスを信じる人たちを殺そうと向かっていたパウロすら復活したイエス様に出会って今度は一生をかけて自分の命を犠牲にしながらイエスの復活を述べ伝える証人に変わったわけです。 성경은요, 뭐 착한 일을 하면 구원받는다는 그런 얘기가 아니에요. 聖書は何か良いことをしたら救われるそんなことが書いてあるわけではありま 예수님이 せん。 부활했다. イエス様は復活した。 그걸 믿기만 하면 こ 구원받는다. のことを信じれば救われる。 그게 이 성경의 내용입니다. これが聖書のメッセージです。 그래서 왜 예수님은 부활을 하셨느냐? ではなぜイエス様は復活できたのでしょうか。 아무나도 부활을 못하죠. 復活なんて普通はできません。 하나님이기 때문에 부활하셨어요. 神様なので復活することができました。 하나님이 사람으로 오셨기 때문에 죽으시고 부활하신 거예요. イエス様は神様が人として来られた方だったので死んだ後に復活することができたのです。 4대 성인들 뭐 석가모니나 공자나 이런 사람은요 부활할 수가 없어요. 四大聖人と言われる釈迦や孔子などもいますが彼らは死後復活することはできません。 단순한 인간이기 때문에 単なる人間だからです。 죄를 가지고 이 세상에 태어났고 그 죄 때문에 죽은 거예요. 同じように罪を持ってこの世に生まれましたしまたその罪を抱えて死んだわけです。 죄값으로 죽은 것이죠. その罪の報酬として死にました。 그건 어쩔 수 없는 운명이에요. これはどうすることもできない運命です。 그래서 그게 사람이기 때문에. 人間ですから。 근데 예수님은 그런 분이 아니란 말이죠. しかしイエス様はそうではないということです。 죄가 없으신 하나님이에요. 罪のない神様です。 죄가 하나도 없는 하나님이 죽으셨어요. 罪が全くない神様が私たちの代わりに死んでくださいました。 그래서 부활하신 거예요. だから復活したので 그래서 す。 예수는 하나님이시요 하나님의 아들이십니다. イエス様は神様ご自身でありまた神の御子です。 그걸 믿으면 구원받는 거예요. このことを信じると救われます。 또 예수님은 왜 어떻게 해서 왜 부활할 수가 있습니까? ではイエス様はまたどうして復活できたのでしょうか。 이 사망의 권세를 이겼습니다. 死の力に打ち勝ったからです。 사망의 권세를 누가 가지고 있습니까? 死の力は誰のものですか。 마귀가 가지고 있어요. 悪魔のものです。 마귀라는 놈이 사망을 권세 가지고 인간을 멸망시킵니다. 悪魔が死の力を持って人間を滅ぼしています。 그 마귀의 머리통을 깨뜨리신 분이에요. その悪魔の頭を踏み砕いた方です。 모든 사망 권세를 깨뜨리셨어요. 一切の死の力を打ち砕きました。 예수님만이 사망 권세를 깨뜨리신 그리스도예요. イエス様だけが死の力に勝利したキリストです。 모든 저주를 깨뜨리신 해결하신 그리스도예요. すべての呪いを打ち砕いて解決したキリストです。 사망 권세를 깨뜨리시고 死の力に打ち勝ち、 이 사단의 권세를 깨뜨렸단 말이에요. サタンの力を完全に縛り上げたわけで 지옥 す。 권세를 깨뜨렸어요. 地獄の力を打ち砕きました。 사망에서 생명으로, 死から命へ、 지옥에서 천국으로, 地獄から天国へ、 마귀의 종에서 하나님의 자녀로 悪魔の奴隷から神様の子供へ 구원하실 유일한 분이란 말이죠. 救い出すことができる唯一の方であるわけ 그걸 です。 증명했습니다. このことを証明しました。 아멘. 그래서 예수 그리스도만 믿으면 구원받는 거예요. ですからイエス・キリストだけを信じると救われます。 예수 그리스도만 믿으면 마귀의 종에서 하나님 자녀가 되는 イエス・ 겁니다. キリストさえ信じれば悪魔の奴隷から神様の子供に変わります。 모든 문제는요, 이 마귀 때문에
죄 때문에 하나님 떠난 문제 때문에 시작됐습니다. すべての問題は罪を犯していること、悪魔の奴隷になっていること、死の力に縛られていることから始まりまし 모든 た。 저주가 すべての呪いが 모든 です。 불행이. すべての不幸が。 근데 이 문제를 그리스도께서 단번에 십자가에서 해결하시고 しかしこの根本問題をイエス様が十字架で一気に解決し、 해결했다는 증거로 そ 부활하셨어요. の解決したという証拠として復活しまし 그래서 た。 그리스도는 모든 문제 인생 해결자입니다. ですからイエスはすべての問題の解決者で 내 す。 인생 문제 해결자. 私の人生の問題のすべての解決者 사실이란 です。 사실. 事実です。 그것을 믿을 때 부활하신 주님을 체험합니다. このことを信じるときに復活したキリストを体験することができます。 4대 성인으로 알고는 절대 체험할 수 없어요. イエス様のことを四大聖人の一人だと思っていては決してこの体験はできま 진짜 せん。 내 문제 인생 문제 해결하신 그 분이라 本当 믿으면 に私の人生の問題を解決した方だと信じると、 그 사실적으로 내 인생에서 그 체험이 됩니다. それを自分の人生の中で事実として体験することができま 정말 す。 저주가 사라져요. 本当に呪いが消えます。 진짜 인생에 정말 응답이 옵니다. 本当に人生の答えが始まります。 정말 그리스도 그래서 살아계신 걸 체험해야 하는. そしてキリストが本当に生きとられることを体験することができます。 진짜 내 모든 죄가 용서해 받다는 것을. 私のすべての罪が許されたことが分かります。 아멘. 운명이 바뀌었다는 것을 알았대요. 運命が変わったことが分かります。 많은 사람들은 그 운명이 잡혀서 정말 불행하게 됩니다. 多くの人たちはこの運命に縛られて不幸になっています。 세상 사람들의 문제가 그 문제예요. 世の人々はみんなこの問題を持ってい 뭐 ます。 나오는 뉴스 문제도 다 그런 문제예요. 流れているニュースの問題も根本はここです。 왜 저렇게 불행한 결국은 새드 엔드가 되는가? どうしてこんなに不幸になってサッドエンドになってしまうのか、 생각하지도 못하는 불행이 닥치는가? 思いもよらない不幸が押し寄せてしまうのか、 예수가 그렇다는 걸 모르기 イ 때문에 エスがキリストであることを知らないからです。 부활하셔서 구원했다는 사실을 모르기 때문에 そして復活して蘇ったことを知らないからです。 그래서 오는 문제입니다. だからやってくる問題です。 우리는 그걸 믿는 순간부터 しかし私たちはこのことを信じる時か 그런 ら 운명에서 저주에서 해방됐습니다. このような運命から呪いから解放されました。 지금 가지고 있는 문제는 문제가 아니라 축복이고 하나님의 계획이에요. 今皆さんにある問題は問題ではなくて神様の祝福の計画で 그게 す。 저주가 되지 않고 축복이 된다니까. 今問題があったとしてもそれが呪いになるのではなく祝福に変わります。 그런 문제가 있는데도 이렇게 응답받는다는 증명을 하는 증인이 됩니다. このような問題があったにもかかわらず神様の子供だから祝福に変わったということを証明するための事実です。 전도의 도구가 돼요. 伝道の道具になります。 또 전도의 문이 됩니다. 伝道の門になります。 아멘. 예수는 그래서 분명히 살아계시고 부활하신 주님인 것을 모든 사람들이 알게 됩니다. このようにして間違いなくイエス・キリストは復活して今も生きておられることをすべての人たちに述べ伝えることができま 21장 す。 14절에 보면 3번, 4번 나타났다 기록됐어요. この21章の14節を見てみるとイエス様がすでに表されたのは3度目になると書かれてい 또 ます。 여러 차례 수없이 나타나셨어요. そしてこの後にもイエス様は現れましたので何回にもわたって弟子たちの前に現れまし 그래서 た。 부활하신 그리스도를 그렇게 믿는 축복된 믿음이 되기를 진심으로 축원합니다. ですから皆さんがこの復活したキリストを信じる祝福された信仰の持ち主になることを願います。 아멘. 모든 의심이 불신앙이 떠나기를 주님을 축원합니다. あらゆる疑いが不信仰が消え去る時間になることを願います。 두 번째입니다. 두 그 번째です. 부활하신 주님이 이제 다 식사를 다 제자들에게 실컷 먹도록 하고 나서 이제 질문을 합니다. 復活したイエス様は用意した食事を彼らに与えてそして全部済んだ時に弟子たちに質問しました。 네가 나를 사랑하느냐? あなたは私を愛しますか？ 네가 나를 사랑하느냐? あなたは私を愛します 또 か？ 베드로에게 질문을 합니다. ペテロに質問しました。 베드로는요 18장에 보면 세 번이나 예수님을 모른다고 부인한 그런 불신앙을 죄를 졌던 사람입니다. なぜならペテロはヨハネ18章を見てみるとイエス様が逮捕されて十字架にかけられる時に3度もイエスのことなんか知らないと3回否定したつまり不信仰をして罪を犯したわけです。 그 베드로에게 세 번이나 예수님께서 네가 나를 사랑하냐고 계속 질문을 합니다. このペテロにイエス様は3回今度はあなたは私を愛しますかと質問をします。 보통 사람 같으면요 자기를 배신한 사람한테 찾아와서 너 잘 만났다. 너가 왜 나를 배신했느냐? 이 나쁜 사람이야. 이렇게 꾸짖을 거예요. 普通は自分が大変な時に助けてくれるどころかあの人のことなんか知らないと否定した人に対してはむしろなんで自分を裏切ったんだどうしてこんなひどいことをしたんだと叱るでしょう。 근데 예수님은 거꾸로 찾아와서 실컷 먹여주고 못 잡은 고기를 다 잡게 하고 그렇게 하고 다 밥까지 다 먹도록 기다려두고 しかしイエス様は彼らの前にやってきて全部食べさせてこれまで一晩中取れなかった魚もいっぱい取れるようにしてそして疲れているところを慰めてあげまし 그리고 た。 모든 사람들이 보는 데서 네가 옛날 나를 모르겠다고 부인한 것이 가짜라는 것을
모든 사람들이 알리도록 사람들이 듣는 데서 네가 나를 사랑하냐고 질문해 보는 것입니다. そして周りに人々がいる前であえてこの質問をされたわけです。前3回私のことを知らないと言ったのは嘘であって、本当はこの人は私のことをちゃんと愛しているんだということを示すためにこの質問をされているわけです。 즉 베드로의 모든 상처를 씻어주는 つまり弟子たちのすべてペテロのすべての傷を洗い流すためでし 베드로는 た。 얼마나 죄책감에 잡혀있겠습니까? この時ペテロはどんなに罪悪感に苦しんでいたでしょう 세 か。 번이나 부인했던 거. 3回もイエス様のことを知らないと否定し 그것도 た。 부족해서 제자들까지 데리고 지금 고향으로 내려가지고 이 부활의 증명을 해야 할 제자들이 고기나 잡고 있고 그런 실수를 하는 베드로를 찾아와서 주님은 그렇게 사랑하냐고 질문하는 し 것입니다. かもそれだけではなく、復活したイエス様を見たにもかかわらず、その復活の事実を伝えるどころか、他の弟子たちまで引き連れて自分の故郷に戻って元の漁師に戻ろうとしている、そんな自分のところにイエス様は現れて、私を愛しますかとおっしゃるわけです。 모든 불신앙과 상처를 씻어주시는 우리 주님이십니다. すべての不信仰と傷を洗い流してくださるイエス様です。 그리고 이 세 번을 물어본 것은 정말 이 반복으로 강조하기 위한 것입니다. 3回もイエス様が質問したのは、このことを強調して、そして反復させるためでした。 다 예수님 사랑합니다. 사랑합니다. 세 번 베드로가 고백했습니다. ペテロはこの3回の質問に、はい、私はあなたを愛します。私はあなたを愛します。あなたを愛しますと3回答えました。 사실 우리도 그렇습니다. 주님 얼마나 많은 죄를 짓고 또 마귀 종살이 했는데 구원받았고도 또 죄를 많이 짓고 또 실수도 많이 한 우리들입니다. 実際私たちもペテロと同じです。イエス様によって救われて、すべてから解放され許されたにもかかわらず、また同じように不信仰してしまったり、罪を犯してしまって倒れるのが私たちです。 우리가 정말 하나님 자녀가 맞는가? 本当にこれで神様の子供なのか、 구원받은 게 맞는가? 本当にこれで救われているのか、 그 정도로 이게 우리가 불신앙할 때가 많고 そう思えてしまうくらいに不信仰する時がたくさんあ 또 ります。 죄를 질 때도 있고 罪を犯す時もあります。 마귀에게 속을 때도 많아요. 悪魔に騙されることもたくさんあり 근데 ます。 주님은 변함없이 우리를 사랑합니다. しかしそんな私たちの状況と関係なく、イエス様は相変わらず私たちを愛してくださっていま 변함없이 す。 제자들이 찾아와서 이렇게 도와준 것처럼 변함없이 도와주고 축복해 주십니다. 以前弟子たちを助けたように変わらずもう一度弟子たちを助けて祝福してあげます。 함께 하세요. 共におられます。 변함없이 함께 하세요. 変わらず共におられます。 아멘. 사랑합니다. 고백 듣기 위해서. 愛していますという告白を聞くためにです。 이 예배는요, 주님 사랑합니다는 고백입니다. この礼拝は私たちからイエス様に対する愛していますという告白です。 왜 우리가 주님을 사랑합니까? どうして私たちはイエス様を愛するのでしょうか。 누구도 우리 구원해 줄 수 없어요, 우리를. 誰も私たちを救うことはできませんで 마귀 した。 종에서 죄에서 지옥에서 누가 건져 주시겠습니까? 誰が私たちを悪魔の奴隷から罪から死から救えるでしょうか。 정말 우리를 위해서 구원해 주셨어요. しかしイエス様は私たちのために救ってくださいました。 그뿐 아니라 우리와 함께 계세요. それだけではなく今も共におられます。 정말 변함없이 함께 계세요. 変わらず共におられます。 우리에게 성령으로 함께 하세요. 今も聖霊様として共におられます。 천국 배경을 주셔서 천국의 축복을 누리도록. 天国の背景を与えて、この世においても天国の背景を味わえる 또 ようにしてくだ 세계복음만 さっています。 사명까지도 주셨어요. また世界福音化の使命まで預けてくださいまし 그러니까 た。 주님 사랑합니다라는 말은 나는 이제 주님 한 분으로 충분합니다라는 말이에요. そこでイエス様愛していますというのは、私は本当にイエス様だけで十分ですという意味です。 네, 주님 한 분으로 나는 완전합니다. イエス様一人で私は完全です。 그리스도 한 분으로 충분하고 완전하고 모든 것입니다. イエス様一人だけが完全であり十分であり、私は満足します。 그걸 듣기를 원하십니다. この告白を聞きたいと思っておいでです。 그래야 바른 신앙이 됩니다. この時正しい信仰になります。 사탄은요, 마귀는요, 불신자 때는 완전히 우상 숭배하도록 속입니다. でも悪魔はそうさせません。私たちが未信者の時は偶像崇拝するように騙してきま 근데 した。 예수를 믿고 나서는요, 예수보다는 그리스도보다는 다른 것을 더 관심, 더 사랑하도록, 더 그게 집착하도록 속입니다. しかし今度イエス様を信じ始めてからは、イエス様よりももっと他のことの方が大事だと考えさせて、思わせて、こっちの方が重要だと思うように誘惑するわけです。 그래가지고 우리를 이 성도들을 속여서 고통을 줍니다. そうやって生徒の皆さんを騙して苦しめ 문제가 ます。 오도록 해요. 問題が来るようにし 왜 ます。 문제가 옵니까? どうして問題が来ますか？ 예수보다는 그리스도보다는 다른 것에 더 관심이 많고 집착하고 좋아하니까 문제가 오는 겁니다. イエス様よりも他のものの方が好きで関心があって執着しているから問題が来るわけです。 그리스도로 완전하고 충분하고 모든 것이 되면요, 절대 마귀는요 한 길로 왔다 일곱 길로 도망갑니다. キリストだけが完全です。キリストで十分です。満足ですと信仰告白するときに、サタンは逃げてきてやってきては一目散に逃げていきます。
절대 하나님 우리 항상 주님 앞에 주님 한 분으로 만족합니다. 私たちはいつもイエス様の前であなた一人で十分です。 아니, 나를 위해서 나를 구원해서 십자가까지 죽으시고 하나님인데 죽어주고 부활하신 그 분 한 분으로 충분한 거죠. なぜなら私のために神様なのに人としてこの世に来られて十字架で死んでくださってしかも今も共におられるこの方一人ならば十分であるわけです。 그리고 하나님인데도 우리와 함께 계시고 そして神様なのに私たちと今も共におられます。 임마누엘로 함께 하시고 そしてインマヌエルとして共におられます。 누구도 할 수 없는 세계복음화의 약속을 주시고 そして誰もできない世界福音化の貴重な使命を約束してくださいまし 그리스도 た。 안에 다 있어요. キリストの中に全てあります。 그때 모든 것이 다 있어요. キリストの中に全てがあります。 그런데 우리가 늘 잘못하면 속는단 말이죠. でも私たちがよく間違えて騙されてしまうわけです。 저도 그래요. 私もそうです。 저도 정말 나를 위해서 구원했다는 건 사실을 믿고 정말 나를 위해서 하나님이 죽으시고 구원했다는 것을 믿고 나서 내가 그러면 주님만 위해 살겠습니다 하고 결심하고 목사가 되고 선교사가 됐습니다. 私は若い時にイエス様が私を救うために十字架で死んでくださって私の命を救ってくださったということを信じたのでその後では主のために生きますと決断して牧師になり宣教師になりました。 주님을 위해서 내가 생명을 드리겠습니다. 主のために命を捧げます。 그렇게 결심하고 목사가 되고 선교사가 됐어요. そうやって決心して牧師になり宣教師になったわけで 근데 す。 그 마음이 항상 있는 게 아니라 이 현실적으로 이렇게 속을 때가 많습니다. しかしいつもその気持ちなのではなくて現実の前で騙されることも多々あります。 그게 참 내가 볼 때 한심스러울 때가 많아요. 本当に自分でも情けない時がたくさんあります。 그랬을 때마다 주님, 네, 난 뭐 주님 한 저는 분으로 충분합니다. 主よ私はイエス様だけで十分です。 그렇지 않으면요, 그렇게 되면요 행복이 없어져요. でもこうならないと私たちは幸せでなくなってしまうんです。 그 기쁨이 없어진다니까. この救いの喜びがなくなってしまいます。 구원 받은 것으로 충분하고 救われたことで十分で 주님이 나와 함께한 것으로 충분하고 イエス様が私と共におられることで十分で 전도 선교할 수 있는 그 축복 주신 것으로 충분하고 伝道と宣教できる祝福を受けているこれで十分だ。 그것이 정말 인생의 최고죠. これこそが人生の最高ですね。 아멘. 그 이상의 사실 축복 아무것도 없어요. これ以上の祝福なんてないわけです。 그런데 눈에 보이는 것, 보는 것을 비교의식, 경쟁의식 이런 것이 막 헷갈리게 해요. しかし目に見えるもので私たちは混乱してしまって比較意識や劣等感やさまざまなもので揺れてしまいます。 그게 사탄의 전략입니다. サタンの策略です。 우리 또 정말 오늘 부활하신 주님 앞에 주님만 사랑합니다. 주님 한 분으로 충분합니다라고 고백하기를 주님 축원합니다. この時間私たちもペテロと同じように復活したイエス様の前で私はあなたを愛しますあなただけで十分で完全で満足ですと告白する時間になることを願います。 몰려오고요. すると喜びがあふれます。 감사가 회복되고 感謝が回復され 모든 ます。 치유됩니다. あらゆるものが癒されます。 진짜 하나님 응답이 와요. 本当の神様の答えが来ます。 천국의 누림이 있어요. 天国の味わいがあります。 아멘. 세 번째 그 베드로에게 주님은 이것을 부탁합니다. そして3つ目にこんなペテロこの告白をしたペテロにイエス様はこんなお願いをしました。 내 어린 양을 먹여라. 私の子羊を飼いなさい。 내 어린 양을 먹여라. 私の子羊を飼いなさい。 어린 양이라는 것은 후대 렘넌트를 말합니다. 子羊というのは次世代レムナントのことです。 이 마태, 마가, 누가복음은 모든 족속을 제자를 삼아라. 만민에게 복음을 전파하라. 예루살렘의 땅끝까지 복음을 증거하라. 이렇게 말씀하셨습니다. マタイの福音書、マルコの福音書、ルカの福音書にはこう書いてあります。あらゆる国の人々を弟子にしなさい。全世界に出て行き福音を述べ伝えなさい。また地の果てにまで証人になりなさい。 근데 요한복음은 어떻게 말씀하시냐면은 어린 양을 먹이라는 말씀으로 시작합니다. しかしヨハネの福音書には何と書いてあるかというと子羊を飼いなさいと書いてあります。 교회 밖에 있는 불신자를 세계 끝까지 살리는 것 이전에 교회 안에 있는 렘넌트 후대를 살리라는 말씀으로 지금 요한복음은 마칩니다. どういうことでしょうか。地の果てにまで出ていく未信者たちを救い出すそのためにはすでに教会の中にいるレブナントたちを生かすことが必要だということでこのヨハネの福音書を結んでいるわけです。 또 내 어린 양이라는 뜻은 연령적으로 어린 사람만 렘넌트만이 아니라 신앙적으로 어린 사람 세 가족들을 의미하기도 합니다. この子羊というのは年齢的に若いレブナントのことだけではなく信仰的にまだ若い新しい家族のことも含んでいます。 물론 교회 안에 있는 사람들이죠. もちろんすでに教会の中に来ている人たちで 그 す。 사람들 렘넌트들을 키워야 미래 전 세계에 복음을 할 수가 있기 때문에 教 그렇습니다. 会の中のレムナントたちまだ信仰の若い新しい家族を育てることによって強くすることによって外にも出ていって地の果てに福音を伝えることができるからで 사실 す。 전도 선교 성공하려면요
이 교회 안에 있는 새 가족을 잘 양육하면요, 다 전도문 성교문이 열려요. 実際に伝道と宣教をするためにはすでに教会に来ている新しい家族を養育することによってそこから伝道の門が開かれます。 좀 우리 교회가 렘넌트 운동을 지금 다시 하나님 은혜 가운데서 잘해서 많이 좀 굉장히 렘넌트들이 일어나고 있습니다. 今神様の恵みでレムナント運動が強くなりレムナントたちが強く立ち上がっています。 근데 이제 또 한 가지 과제는 새 가족들을 잘 양육해서 전도 운동이 더 확산되기를 하나님 원하십니다. そしてもう一つの課題として今度は新しい家族たちをしっかり養育することによってまだ信仰の若い方々が力強く立ち上がることを主は願っています。 렘넌트들이 일어나야 미래가 살아요. レムナントが立ち上がってこそ未来が生 지금 かされ 세계 ます。 교회는요 자꾸 문을 닫고 있습니다. でも今世界教会がどんどん数を減らしています。 특히 선진국이 더 심합니다. 特に先進国であるほど大きく減少しています。 부모들이나 할아버지들은 참 교회 중심으로 인생을 살았는데 なぜでしょうか。祖父母や両親は本当に教会中心の人生を送ったのに 정말 예수 잘 믿고 本 생활했는데 当に経験にイエス様を信じて生活したのに 그 자녀들 후대들은요 후손들은 그리스도를 안 믿는 거예요. その子供たちは孫たちはキリストを信じないわけです。 세상 것에 잡혀 사는 거예요. この世のものに心を奪われているわけです。 어떻게 돼요? 결과는 불행하게 돼요. どうなるでしょうか。結果は不幸です。 결과는 정말 비참하게 돼요. 結果は本当に悲惨です。 사회도 문제가 와요. 社会にも問題が起きます。 세계에도 문제가 와요. 世界にも問題が 그게 起きま 사단의 す。 전략입니다. それがサタンの策略です。 우리 어른들이 신앙생활 잘하는 것도 중요하지만은 목적이 렘넌트를 잘 키우는 것이 더 목적이 되기를 주님 축원합니다. 大人の世代が自分の信仰を守ることも重要ですが子どもたちにその信仰を強い信仰を与えることが重要であることを覚えておいてください。 주님만 사랑하는 믿음이 회복되면은 그리스도로 충분한 믿음이 회복되면은 관심이 후대에게 있어요. というのも 후대에 本当 가게 に 돼요. 主を愛しますというこの告白が私たちにあふれるときには自然と視線がレムナントたちに向かうようになります。 그리스도 충분하지 않으니까 세상 것을 잡으려고 하다 보니까 이 자녀들이 자기 자녀들을 다 놓치고 이게 다 타락하게 만드는 거예요. でも 불신앙하도록. キリストで十分でなくていやいやまだまだ私がこれをしないといけないこれを手に入れないといけないこうなりたいこう思うので視線が全くレムナントたちを見向きすることができなくなって放置している間レムナントたちは教会を去ってしまうわけです。 그게 진짜 실패하는 거예요. これが本当の失敗です。 우리가 그런 어리석은 사단에게 속지 않기를 주님을 축원합니다. そういう愚かなサタンの策略に騙されないことを願います。 일본의 미래, 일본 교회 미래는 렘넌트에 달려 있어요. 日本教会の未来はレムナントにかかっています。 일본은 세계복음할 수 있는 나라입니다. 日本は十分に世界福音化できる国です。 레몬한테 키우면 돼요. レムナントが立ち上がればできま 네. す。 그리고 새 가족들 잘 키웁시다. そして教会にいる 새 新しい家 가족들을 잘 族を 양육합시다. よく養育し強く支えましょう。 이제 새 가족들이 오면은요, 다음주면 이제는 한 달 동안은 새 가족부에 모셔서 잘 복음을 잘 설명하려고 그런 프로그램을 이렇게 준비하려고 합니다. 今度からは教会に初めての方がいらしたら、新しい家族部にご案内してそこで1ヶ月の間集中して信仰を育てるそういうプログラムを運用しようとしています。 이것이 얼마만큼 중요하냐? 생명 걸만한 가치가 있어요. この2つの働きはどんなに重要なのかというとここに命を懸けるほどの価値があります。 18절에 예수님께서 베드로의 그 죽음을 예언했습니다. なぜならイエス様は18節ペテロがどのように死ぬかを予言しました。 이제 젊었을 때는 네 마음대로 다니지만 늙어서는 네가 원하지 않는 곳 하지만 순교할 것을 말해 주셨습니다. あなたは若い時は自分の足で自分の行きたいところに行きましたが年を取ってからはあなたの行きたくないところに行きます。どういう意味かつまり殉教しますということを言っているわけです。 그 예언대로 베드로는 순교했습니다. 実際この予言通りにペテロは殉教しました。 뭐 하다가 何をして殺されたのでしょうか。 렘넌트 운동과 새 가족 양육 정말 제자 키우는 이 렘넌트 운동하다가 순교했습니다. レムナント運動をして新しい家族を養育して弟子にするこの働きをする中で殺されたわけです。 코바데스라는 영화가 있는데요. コバデスという映画があります。 주님 어디로 가십니까라는 말이에요. これはラテン語で主よどこに行きますかという意味です。 이 로마의 네로가 박해로니까 베드로가 도망갔었습니다. 当時ローマ皇帝のネロが非常にキリスト教を弾圧して迫害したのでペテロはローマから逃げて他の地域に行きました。 이것은 베너와 달리 그 하나의 그냥 코바데스는 영화예요, 영화. これはベンハーとはつまりグラディエーターとは違ってもう本当に一つのフィクション映画なんですけれども 주님이 도망가는 베드로에게 나타났어요. イエス様はその逃げるペテロの前に現れてこういうわけです。 주님이 어딜 가시는 거예요, 베드로가 볼 때.
そしてそのイエス様はどこかへ向かおうと、どこかへ行こうとしておられました。 주님 어디로 가십니까? それでペテロが声をかけるわけです。主よ、どこに行かれます？どこに行くのですか？ 네가 내 어린 양들을 놔두고 도망가기 때문에 네 대신에 가서 나는 내 어린 양들을 키우고 그러다가 순교하려고 간다. 죽으러 간다. 십자가 한 번 더 지려고 한다. 그렇게 そ 말씀했어요. したらイエス様がこう言われるわけです。あなたが私の子羊たちを放って逃げ出すので、では私がこの子羊を守って、そして殉教してもう一度十字架にかけられるために行きますと。 그럼 베드로가 회개를 했습니다. ペテロはショックを受けて悔い改めまし 주님 た。 제가 순교하겠습니다. 主よ、私が殉教します。 내가 어린 양을 주님의 어린 양을 먹이겠습니다. 私があなたの子羊を飼います。 그래서 돌아가서 어린 양을 먹이고 렘넌트 운동하다가 순교했다는 그런 스토리예요. そしてローマに戻ってレムナント運動をし、新しい家族の養育をして、そして殉教したというストーリーです。 정말 가장 멋있는 인생이죠. 一番立派な人生です。 무엇 때문에 우리가 살 것인가? 私たちが何のために生きるの 뭐 か、 하다가 천국 갈 것인가? 何をして天に召されるのか。 정말 렘넌트 운동 이 세 가족들 잘 키우고 제자 남기고 렘넌트 남기는 것이 우리 인생의 목표가 되기를 주의 이름으로 축원합니다. レムナント運動をして、そして新しい家族の方々を養育して立てて弟子にする、これが私たちの人生の目的になることを願います。 주님 한 분으로 만족해야만 될 수 있는 일이에요. これはキリストで満足できないとできないことです。 세상 것에 막 관심이 많고 속으면 그 일 못합니다. まだまだ世のことに関心がある、もっと手に入れたい、そう思って目移りしているとできないことです。 근데 오직 그리스도 렘넌트 운동 세 가족들을 키우면요 다 따라와요. 다 し 따라와. かし、ただキリストで満足して、そして神様が願っているレムナント運動、新しい家族の養育をすると、他のそれまでのすべてのものが全部私についてきます。 모든 것을 다 주님이 더해 주세요. すべてがすべてのものを加えて与えられます。 주님의 소원이니까. なぜなら、イエス様の願い事をやっているからで 주님의 す。 소원을 이루기 イエ 때문에. ス様の願い事を叶えてい 그래서 るから 결론 です。 말씀드립니다. 結論です。 우리가 정말 하루에 3번씩 정식 기도를 누리기를 바랍니다. 私たちが一日に3度帝国祈りを味わうことを願い 나는 ます。 주님 한 분으로 충분합니다. 私はキリスト一人で満足です。 주님 한 분은 주님이 전부입니다. なぜならキリストが完全でありすべてだからです。 주님이 모든 것입니다. キリストがすべてだからです。 아멘. 사실적으로 나를 위해서 정말 십자가에 죽으시고 부활하셔서 모든 문제 해결해 주신 것을 믿습니다. このキリストが事実として私のすべての問題を解決するために十字架で死に復活して今も共におられることを信じ 내게 ます。 성령의 충만함을 주시옵소서. 私に聖霊10万をください。 그래서 렘넌트 운동 정말 세 가지 양육을 하게 해 そ 주옵소서. して十分にレムナント運動、新しい家族の養育ができるようにしてくだ 그게 さい。 관심 있게 해 주옵소서. このことに関心があるように 그게 して 마음이 くだ 있게 さ 해 い。 주옵소서. ここに私の思いがあるようにしてくだ 주님의 さい。 소원의 마음이 있게 主 하옵소서. の願いに私の思いがあるようにしてくださ 부활하신 い。 주님을 정말 누리는 그런 시간들 꼭 갖기를 주의 이름으로 축원합니다. このように復活したキリストを味わう時間が必ず皆さんにあることを願います。 예, 모든 것이 회복되는 축복이 있을 줄 믿습니다. こうしてすべてが回復される答えが必ず皆さんに現れます。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 주님께서 우리에게 나타나 주신 주님, 私たちの前に現れた主よ、 정말 우리를 사랑하시는 주님, 私たちを愛しておられる主よ、 우리도 주님만을 사랑합니다. 私たちも主だけを愛します。 우리들의 인생 모든 문제 해결해 주심을 믿습니다. 私の人生のすべての問題を解決されたことを 염려, 信じます。 근심 모든 것을 주님께 맡깁니다. 思い煩い、心配、すべてを主に委ねます。 주님 한 분으로만 충분하고 만족하고 전부가 되게 하여 주옵소서. イエス様だけで十分で完全で満足できますように。 그리고 렘넌트 운동, 새 가족을 양육하는 운동 하게 하여 そ 주옵소서. してレムナント運動、新しい家族の養育ができるように主が働いてください。 이를 유도로 성령의 충만함을 시간 주옵소서. このことのために今聖霊10万をくださ 이 い。 시간에 우리들의 연약한 질병을 고쳐주시고 今私たちの弱さ、病を癒してくださり、 모든 문제를 주님께서 해결해 주시고 すべての問題を主が解決してくださり、 참된 제자의 삶을 살 수 있도록 축복하여 주옵소서. 誠の弟子の生活ができるように主が働いてください。 예수 그리스도 이름으로 イ 기도드렸습니다. エス・キリストのお名前でお祈りします。アーメンアーメン。